Freund, zu qua anim da ui mai hai to na kan mu hi sil ho phcc ania amun mai an ti fel fine um khop mai a kan nimin pia loka savomina se kha ha dam doina hian admit ania an in ton dan chan chin te kan an in zo thuk thuk don nia ama hi a changkang chakhup mai a tha chaka la hen kom thei te ani to a kan te ma kan in beloka chutiang chuan in chakai chidna savom ne na in ton dan te an in be dan te kan an zo don nia kan video te top thleng melo thir sak chho turin kan han in ngen masa ani I a chakai chit pui an kho vcp tlangmoi vcp hi hanbe masa taila an kaldan chan chin te po han soi thuk thuk sela chumi zo ama hi kan han kom le don ani ole hei tuna ka phula thu hi tlangmoi vcp ania lauring zuala ani ringa ania ani hi tun ani min pia mai ni som pakhat october sangni la som ni pathum khami jam khan a thian pa ne na chak ai an chi kha thian pa savom na se a e ani hi kal pui tu pa kha nia i tam tak ngai da na chuan e nga tia chan lo le ti te po kha o mai the ya khala kan chan rem lo dan te po kha mi sil ta sila an kal dan chan chin ka mi na sil do zor zor se la thang a ya tai tan khan tai mi che se thang ka so ma a chak lu thuk lo de le ha la chuan e kan zuk kal ta kha ni wi ji a to ma to ma ta kan ya ma hi mi kalpui ta sam sam kha ni chuan e putlong fu hon kor hi kan ti ma ya ji ju kan chik ta a e ga ma sa zela chuan e kan chit jo ta kan chit tur ber hi chuan chang te kan e ya chang te kan e ya chimi jo a le le ta sari chol phyang myang ka ti ya le le ta cho kan chol phei a chuan phul pui in khan kon ji ding takhin lo chit veya an lo chol to a an ni hon na cho kan chola me jel ta kha azumol mola o khala khan ka lo pot chat le lo nga i khan ko na mi om ho kha i chakai chi ve thon ni to oh ha se chu zom le pui driver pani khun nia chuan e kan chol ho kha a alama de boga khila ki gan chit lenga ta han khuwa hak thimila kan ti mai maya chang ka han kal le a chang ta kor kan ti to maya chang chang ta kor tang chu chang ta kor a chon ron ron fin tu hi om le ni chimi kor te a chuan akal chhau ta a ni tan kai mule don ni ren ka kalanga nang ta main chang ta ji den kal chho ro ti a chuan ti chu kan in biak ni nung dar chu ni a chuan pujon te pa fa ha achak lo kha nan chit ta mai si a chuan ke ma chu ka chuk le ta chuan he ani chu tu na han he e ama phi chuan in thom po ka he ti a chuan he ma se ha tiang khai ang mala khabik si local chho jel kha ni maya chuan savo mom ti se sa chuan e kan chuk le a ka han chol le wang wang a pu chuan chuan chu e pul pul driver pa ni chu dina te chu phiam tu te khan hawa nga kan khoro ma chakai te ron chit te ti te khan hawa mo chuan amai ro chu e lai lo mula e ke nin e ke khu khu mi kor in chol na kor khu kan ti thale me me he ar cho kala ne ya ka ti me ya chuan an an in tlang tla kor bok chu pu zon chuan ti thale mo chuan e ka chu kha a fing khat pot ling lo wang mi bi zo pa se ya mo tu chu ka hang kal tha a e tu tam lu tu ka wang tin fin khom na ni wang kan ki chu ka chaw le tam ya chuan hei ka chi atan tin na po chu ka thleng bar lo iron tlan tha to sa chi ron en kha zat zat me ya a u ma mo chu awa aman tu sa vak long ar cho ni chu ka ni ka ti mai me mo chuan ma se ei minon mu vela ka ithian pa sa ho min se ati ta chuan ka tlan chho nga la ka le pe la ka tlan chho nga la en pu so na chuan ta chuan alo tuam fel e to ni chuan ka han soi ka han soi a chumi te chuan ei ithian pa kha a sa ho min sa ho min se po ron ti lo kan bula ron thu e ta
ท่านมองกันที่อาทิตย์อาหูเวกขโมจวนมาเช่อาทิตย์อาทิตย์นี้ตกเลวมาเช่ที่เช่นริมตะเขาอุ้มเวทเท่านี้จึงจูการเอ็นเชียงอ่ะไอ้ที่เช่นนี้เราบอกแล้วก็ทิ้งเองกันที่สาวมีสาวมีวินเบียร์ที่ไม่อะจวนไอ้การดิ้งสักอาทิตย์ผู้ได้ฟังเพลงจนหมอจนกันองค์ห้องเจ้าอันติตาเอ็งติ้งเอ็มก็เตี้ยก็ชาเอ็งมาหน้าเราเดี๋ยวมาเสียทีนู้นไม่นิมาค่ะต้องไม่นะจวนก็จะก็ที่ก็เพลงอะไรจวนผู้ชมสุไฟเตก็ติดเที่ยวเราก็ติดไม่อยากเดินกันเอ็นเวค่ะอารมณ์ทีนั้นสนุกขโมยจวนอันสุไฟเนี่ยนกนกมาเสียไล่ล้วนตัวมตักขันอมเสียมเราอารมณ์ที่เท่าตาจนสอนปุ๊กก็ดูเราบวกปุ๊กก็ดูเราทีอัดลมง่ายดูก็จะสะสมจูเลียนมันก็จะเลียนเราติดละตั้งมาเสียชีตุเดินเสียจนเลียนเวทตักจูนอย่างนั้นทีอ่ะโมจนไออามาพอเห็นเห็นนี่คือก็ร้องปุ๊กตัวตาเห็นนิมินก็ยิ้มหัวมาสักเล็กเบลาเสียจูก็รุนเซนมาหันกัดลวงตีกับเหล้าแบบที่ที่เซนช็อกนั่นสั่นตุกขโมอาลูกค่ะโอ้ยิ่งที่มักดูไม่ประคัตจูอาลูกคุ้มข้าละรุนเก่งขัดละสภาพมีลูกคุ้มข้าคุ้มเท้าบอกเสียมาเสนี่จิการจะว่าแต่ลูกคุ้มข้าติ้งเอคุลาขันนี่ละรุนเก่งขัดก็เขบีกเราที่เชิงเงินได้เสียเหล้าอาลูกคุ้มเล็กก็รู้มึงขัดกันไปยังโมอามักครับอาเสียไรเวลที่สุนทรภูมิทับบีกอมเด็กเสียอามักที่อีเจนเวลังไงที่กับไปกับเวลังที่บอกเสียโมว่างคลาคือก็เรียกที่มีกล่าวติดต่อประมาณอามาเบลปนโมจวนอีนโซนโฮเทลจวนอามาอินจูก็แข่งชักไม่อินทีละให้ได้แต่ไม่ต้องการแข่งติดจอกแรงขันก่อนพี่คลายบุ้งมวลเพียงบุญคุณไม่โมจู่ๆเกย์นักก็แข่งชักปัดจังแท้ไม่โมปัดจังรู้ตัวไอ้ไม่จังจ้าจนสุดตัวก็มุ่งมีอะไรวางจวนอันก็ขันเว่ยวางจวนตักจวนเองมาสุดตัวก็เฮลวะโมขลายตักขันเนี่ยพอยมัวฉันขับรินดานะเราหลักเสียเดียวตามไปจนอัดฉันงั้มเราหมดที่ตูดขั้นที่ลมเทวังกันนะครับเทียบสุขเสียงเสียตาฉันงั้มเลยงั้มเราละไม่หมดของไม่เสียพักเราที่เขาเสียงแต่แห่งมาอินกรมละหุ่นถามเป็นไปขั้นลมแล้วที่ข้ามวีซีพีอักลปุยป้าทุสัยจุกันง่ายทะเลตาอามาเฮลัยอวดตาเฮียนอมาอีเริ่มจานดานังนิ่งกันนิ่งกอมเวดอนนี่อ่ะมุนเตวินลงไอทะเลพดแดงอ่ะมากอมนะโอเล่ไอตัวน่ะกับปุระชูฮิปุระรำมัวนะตังมวยขวานี่อ่ะอันนี้ฮินิมินเปียไหมนี่ชมประคัตออกตุบาร์สังเฮลส่งที่ปฐุมจามทิมลิมโชขันอันจักไอชิดจันชวะค่ะสวมอินนารูเบย์แล้วมาคลายเวลค่ะอาจารย์ชินเชียงกวงอินกันหันกอมโดนเนี่ยอาลิมชอนะฮันอินติค่ะจากผมวิวมาเสร็จแล้วมีเหลี่ยมไล่ค่ะที่เราตีเซ็กไก่ทัศน์นมเดี๋ยวไว้ตัวนั้นจนเฮียมาปตรงชอบไปตัวเองเองก็มองกันในจอดเรียกทุกโดนนี่ฮันในจอดห้าวตกตุ้มไม่ละปุ่มวนะจะไม่เจอละทางตัวปุ่มวนะค่ะที่อินจักไอชิดดานค่ะอินกัลVCP เนี่ยเขียนเนี่ยตรงชวนขลายขันเองทิ้งเง VCP เนี่ยขันเองกัลจังเริงเราไหมโอ้จังเริงเราคุณจะไล่กันดูกันเชียร์ไล่ข้ากันดูโตกะอาเปียกอร์จะปัญญิติตูร์ขันกันโชว์เลยจะไปจังจะกอร์กันทิ้งไว้กันนี่ชวนจะไปจุกันโจชวากอร์จะประคตเราเป้งเลยจุดเดียวจุดนั้นกดเตะเจ้ากากีก็ชัวอันนี้กดปุ๋ยจริงๆอ่ะชัวจุดก็นินเซนดันจุดนี้ไหมชวนกดเตะจุดลุลมาคิดด้านอินโปเลนอารมณ์เท่าสร้างตักตะกาชวนกดปากเตียงใส่ตัวที่อมเหลาอ่ะเป้งสันปะรอนฟินตูจอกสมชื่อนี่มั้งอันนี้ชวนที่ชวนอินินเซนตังกอร์เตรอนโปอฟินตัวตรงส่วนนี้เขาชอบทุยมาเนี่ยแล้วฟิงขัดตั้งเวลส่วนยังฟิงขัดอันนี้ชวนลำสมลีเวลบอร์นี่จู่ทั้งหลายฟิงกันหันที่ที่ลำสมลีเวลบอร์ทุยที่นั่นเนี่ยเขาทุยมันวิวนี่ชวนนี่แหละที่ข้ามขั้วให้อธิมวิวเต็มอินเทอร์เน็ตลูกแตงจู่กันอินเทนอาจารย์ชวนเล็กกันมังมาเว่ยชวนอี
จักอินชิตอีเวชาวตาจาร์จาระอีอาร์โจค่ะอินเทนเอ็นงาลเงออินเทซาโอ้กันเทียดิจวนหอลมาเอ็นตูร์อ่างกันรวมมันเนี่ยจู่จู่ชวนคลายสวมอีหันหูดานตะค่ะอินินโตดานแห่งที่นมีหันสิลเดี๋ยวมุมมุมไม่เตะโอ้เด็กกันขมีกันอินตนนะอาจารย์กังกัลอาจารย์ตีระกังกัลเนี่ยเนียนขันขติขันเห็นสวยได้ละเฟียกริงอ่ะจุ่มยาจนละไอหอลเวลก็เช่นชาวขันก็เปียวาวบุลเดือดโลกขันราตีอาราตีอะไรก็เสียจุดาจนจุดสติเตียนนี่ก็เตียจุดาจนกันดิ้งถมกันไงถ้าชุนยอมอ่ะเมื่อเช้าถมมตากระวะขจุนอ่ะไอ้ดังว่ากันในระหว่างกัดเดียกกะเลตาซึ่งมีกกะเลตระงะเอ็งเวลเงี้ยยังว่าเสียเลยปุ๋ยฟิ้งกันเตียงบอร์เวลยังจู่ว่าจวนราตีรีก็เสียจุดาจวนกระดิ่งตาถมกันไงเฉลี่ยก็เสียมาอีกแล้วจุดาจวนว่าเวลอัดเดียนอะไรโดนเวลจุกันไล่จวนกันเอ็นทวกทัวกะเองว่ากับหูตากแล้วว่าบางคันอ่ะกันเละไม่ยังกัดเจอกับกันเละช่วยมีกันกันเละชวนตุยจริงอะไรว่ามาเละลำเละลำอ่ะอาร์โจจูกันเทตาจูจูช่วยมีฉักเจียจูเปลี่ยนเจ็บเฉดเดี๋ยวว่ามาช่วยมีชวนกันกันเฉาเจียค่ะก็ขันจักรยมเลี้ยมแล้วฉักลำก็กันเอ็นชาวทั่วกับขันอโฟกัสนะก็อเอ็นลายขันข้ามีอบักเองกับขันห่างเดียวเบียดขันหัวตาจู่อโฟกัสขันกันเอ็นนะสบมขะก็การตุ้มขันอรุณสุขตาจู่สบมันยังไม่ยากเตียจุดาจวนินมีรันไปตัวรันในช่วงหนึ่งเตี้ยจันหุ่นเหลวลักเนี่ยฉางกระเตียก็มีเปลี่ยนเตี้ยจากฉากลกกดเตียนเนี่ยจะมีอาจนหลงตัวรอที่ออกมาจะมีอาจนจันเหลวคอยล้านในฉากละมาจังเสียละจะมีอาจนเกยทั้งละมามีการโดนปวดภาคโดนทุบทว่ากระเตียจะมีอาจนกระเหลวอมตะตบว่าเจ้าจนก็รอนเชงอรอนห้อยทางหาละจุดาจนอรอนรออรอนชัวตาจุดาจนเอ็นไปจู่ว่าง่ายโดนอันนี้ฮิติขันเกี่ยวมาค่ะจันหุ่นค่ะกะโลละตาอรอนฉุกเด็ดอาคันอรอนดิ้งอ่ะกันเห็นดินจิลจู่นี่ทำไมอ่ะจุดาจนมีรุ่นไฮป้าคัตเตอร์รุ่นเตี้ยตุ้มข้ากะลูเชียจุดาอลูข้ารุ่นบัวมีรุ่นเชียตุ้มินจุดยังจนวัยนี้ข้าอารุ่นเบียจุดสุกะลูเทเวเบียจุดมีวัยทุ่มน่าลูและชาวเลตูเซียข้าให้มีอ่างห้องบัวระบักอาเฮียนินกบัดสามตาจุดอธิรัตน์กับพลันอาโปคานินเตี้ยกะหันมันเหตุวันกันนำเฮร์เดวังอ่ะที่จวนเชตเอะกันนำเฮร์เทียกับที่จวนช่างละมาตีฉากกับตุ้มังฉากละมากับจังเวทุ่งังตีข้ากันรวมหมันด่านจวนเดียจุ่มยังตักจวนกับถามว่าจุดยังจวนกันเดียมาเสออาศวมข้าตีอายาลูกสาในวังคันกับกรมนั่นเหี่ยมยัดในวังคันนินสุดาจวนนินก็เจ้าตัวว่าข้าเดียวฟูลพาวเวอร์ข้าเดียงังคันข้าเทปโต้พาวเวอร์ไปกันอยู่บางคันข้ามีข้ากัดจิ้มตากแล้วคันแต่ข้ากักกุ้นโฉดแต่เดียวว่ามาละมาคันซึ่งตาชวนก็เก็บไว้ลำระข้าเปลี่ยนเจียมนั่นน่ะชวนลูกตัวเวดเด็ดบกแดนซึ่งมีอารมณ์กุ้นชะอารมณ์กุ้นเหลือคันก็ห้องให้ติไรตุขุมาให้อารมณ์กลัวจุดาจวนนี่นั่นเองขันเรียนไม่กว่ากุนตาแต่จวนใจข้ากุนเริงขันกับอมตากับไม้ลำแสตุ้มขันไม่ร่อนกลวยเชนะอาบานข้า
วัยทุ่มกะเลวไปยะจุ่มยาวัยขัดหน้ารอนตีทั่วกะกระจนกะเลวอินเฟงมันบีกเลวไก่พวกแค่ตีไรกระจัดตีไรอย่าเฮเดียนเฮช่วยไรโอ้เฮตีไรซีเดียวข้าทำเรียนเฉาตาข้ามีบ้ากะกระจนไม้ลำอรอนตุ่มกระจุกอินเฟงถี่ตาจุ่มีจวนน่ะถิ่นริมไปตรงขั้นอารมณ์ไรก็เฉียบเว้ยเรื่องค่ะโอ้รินเดือดรบกันหัวค่ะโอ้ข้างค่ะอาเสะตะมลมุลเมียจุดาจวนกระด้านขั้นอากุดเตหันลากกะหันวนหันไปเหลงวดานตัวกันไงตัวขั้นดับฟูเทกันอีตัวชีละวัดทิมเวกตัวบกเสียเบ็ดจบไอ้ใครจังโอ้จุดจุดเกยค่ะลีเลียจังอ่ะฟิตขัดเต็มหมดขัดเลี้ยจนเวเวเลยหมดข้ากันลูกข้ากันด่าเลี้ยจูเบะข้าจุกตุ้มเราสิงสิมาจนมีอาจารย์ข้าทวกข้ากันมันข้ากันกันเตี้ยต่อปากข้าจนนักเบะดงตาเกี่ยนเหตุเขาเวลก็ชัวชันนี้เราเชื่อเวต้านี้ที่ที่ข้ากันรัวจนอมตาจนมีกับเบะดงอาจารย์นี้เออเลือกปฏิงไงนักเศรษฐาลูกเวกตีอาช่วงนี้กตีจาวชวนมีอะไรเป็ดหมดมือทวชวงชวนกีโปขากระเช้าวักชวงแล้ววะช่วงนี้หนูชวนเองเอ๋มหัดเย็นเสียทีเร่งรีงวัดกติตาจุดาชวนกักกดขานกระเทยประตูปังขานินกันบันชวะอีรังหวยแบกบุญเวลข้าหันข่อยฟูตาวีลำเห็นหม้อช่วงนี้ก็คอยฟัวจนก็เตียดิ้งลำข้างก็หันคอยเลียก็ตีไรก็ไก่จ้าจังก็ท่ายงยงค่ะอาการซ้อมโคมะสุดาจวนวันจูทีเตียงอริรัวตีคันวิขัดขักกัดจะพุทธาสุดาจวนอลูค่ะกันนำเฮรตาเลียจุ่มยาจวนนี่ข้าก็เตะกันนำเฮรตากับจวนกวะกอร์เตกวะขันะจวงเฉาตาที่จวนกัลสันตาจุดเดียสันตากับจวนไก่พวกข้าอารอนนันเลต้ากินกัตเตียกัลโลอินริงตากัลโลอินริงเลต้าทัวมาเชิญรอนกัลไม่ตากลาวข้าจวนแอดูตัวเวนี่โดนฮีกัตเตียที่จวนกติไรเปลี่ยนเจ็บเฉดกติช่างโจละชวนก็หยุดฉุกตาเอ็งเตี้ยติเงาทางกติอาอีที่ชนะชวกเนี่ยมาเชียนเตะขะจูฟินวัดคู่จะกันละมากะมาปวนลูกใส่ตัวขโมยกติไรขัดเห็นชากวัดชายนกเสียที่ชวนกันล้านชาบอร์บัวอาจารย์เละกัตุเละตบทีนะเชียนชากวัดข้ากริรูขันชาติเบระที่ชวนลำหนีลำทุ่มแวกันหันหลังขันกติไรกัมมิตาที่เช่นตำลุตุกวางขันกัจจานรีเทแล้วกับกอดข้างกันสุเลปุกะกัดกับหูตากะกัดเดียกันหูเลทีตากะขันกัจจานเลียกัดเดียร์หูเทแล้วก็สุเลกัดเดียงขันกัดเดชาที่ชวนเงินกินเดวะชวนโจพูดปุ๋ยนาทกตูเตอมนะคะก็หลักตัวแล้ววะสุดจะจนกันกันย่อยแต่เดือดเล็กอะที่จนนั้นบุรุษก็ว่าเชิงขนาดฉักเดือดเล็กอะเฮียนไอในเตะทุกสิ่งขันกระชัวสุดจะตาจนสับมินให้มินเดียดีเขาอิสุสิมาเลยไอมาเลยสุดจนบุรุษจนกระชัวก็ไงตัวก็ไงตัวอมดานตัวละค่ะแต่จะหนึ่งเตี้ยตีไงทับไปรังตีข้ากันไหลตัวเองพวกนี้เสียทีแรกจนทิ้งตีวักทีในช่วงแล้ววะเรื่องแต่เฮียนเฉินชาเลยชาเราวิจดแต่พูดทีละกติยากันจอดในจึงเดือดกันทีไรก็ร้ายนั้นสุขชาอันตีตากับหวังคันให้คิดทีไรคิดสมมติหนึ่งกันอินไปยากติยากติยากติตากับคันไรคันมินหล่นชนะอันวานี่ปัญญาพันธิ์ดิ้งมาทบเมียชุดาชนริงอาทิตย์ชนรันจุกูตาชนรันชาวจอนขมิ้นตัวมาเสกัดละวันนี้ป่าเลยอ่ะก็อีกข้อช่วงหันเทนข้าอยู่ภูเรมันนี่แหละตาชน
เกมาริรัวชวนเสียงหกับพวกที่เกคันเชิงโดนิละกระจมเนี่ยมอยปัจจันแน่เลยไอ้ชวนขลายขันจดเด็ดจดไปละซิมอโมขันจูมันขันโคสโลมีอาจูอาการหูจันพัดขจวนไอ้จูดุยละจูกระจูมันมาเช่กอร์ขการตีละอินเบย์ระวังละมีคนละว่าคัตเตอร์ตีขากระตุ้มเบอร์ขานิตาจุดจ้างก็จะก็จันทัดในตัวหลงแผนะลูกอมข้ากระดูกบกเสียข้าข้าเจมก็ละข้าจงข้าข้ากำมันตอนสวงแล้วว่ากันหูดานะจังคันว่าไงเตียไหนเตียข้านี่ถูกเท่าว่าข้ามีกระเพาะข้าหูเงี้ยมือเราข้ากระเชิดกระเชียดแล้วว่าบางคันกอดข้าอาการไม่ตากินติคันอินริงสีเราการอินเบียนี่ปนเจมข้าจูเกย์จนอัดขั้วที่ว่าก็ที่ไทยโดนเราตีกระเสียมอว่าเสียกี่ไม้อินเวนดานังค่ะกระริรูตุระช่วงกระดางาลทบอันนี้ชัวยังไงตัวนับพอฟิล์มทะเลไหมที่ชวนดีขัดเตี้ยหลงเพนทันชันตัวเดี๋ยวอินเพลูตะค่ะอีอารมณ์นั่งจิ้งจุ้ยงาลเดี๋ยวไม่เจมีอ๋อเรย์นี่เราที่ขันชัวจุ่มยาชวนจะก็ใกล้เสียมเชียขันกระร้อนเชิงสังหารละก็รัฐังคันเป็นข้าจะเป็นคันกันยินดีสิงานช่วยนี่ไหมอันนี้แหละซูมเองจัดเวลเนี่ยนี่ยังที่เขาอิสระเทียมเทงก็หูดานะข้าจะซูมลีซูมว่าบ่รังเวลอันนี้ลงโมเลยก็เตรียมมาเช็คกันเลยค่ะอาชีพก็เก่งชัวร์บางก็ฟูฟี่อะไรแล้ววะอาชีพก็จะจะกลายสมตักตั้งนาตานะมันตุ้มข้ากันยามอมาเช็คจะช่วยตัวเทวินันตีข้าจะสูงไว้มาสูงรู้กี่มาสูงอีกสิ่งสิมังอันที่ข้าภาษาสาห้าวจูเอ็นนั่นเนี่ยข้างข้าก็ผมพูดแต่จอกมามาอันนี้จูชวนอีเสียโลตำโดยอินนี่นนเชิงเฉาตาอีอัจฉริเวลข้าอันเราหนังฮะเดี๋ยวจุดการนาร์สที่ข้างนั้นสวยดานะข้างอาเชลคบเมียเอียที่มหันรู้ไม่มาพบขัดมาในโลกอันลูกันทุนนั้นเสียเสียอันที่ข้าไรข้าอีนังมันก็ต่างนี่ก็จะเสียวงอันน่าอิเชลุสมพิมเนี่ยอีปัจจังเวสมพิมดีกว่าอันเสียจังเลยมีดังตัวพวกนี้เสียละนั่นตีกระริงเลยวะสู้คดีลายมีรุ่นไปยกแต่พอหักกันเหล่าช่างไม่เจอละต้องต่อสู้แต่ขันรุ่นตีเลทีน่ามีช่วยดูแต่หัวขันก็เตียนนี่ถ้ากับข้าจันทร์ต้องเตรียมแต่พอข้าชานี่ชัวกันเตรียมมาเสียอันรุ่นมีมีอันนั้นเจาะเขาจนหันชานเขาเก่งบอกเขาจนบวยนะคะก็ในสันหลงนี่เจ้าเราไม่ขาดที่ข้ามจะฟ้องเสะอันนี้เอามาปนอะไรรู้เสียมดานะจนเขาเฮเขาเวลชัวสันโตตัวละที่ขบขันอะไรรู้เราด่ามาแล้วเนี่ยกระเด็นรอนที่มาไปเราการตอบโดนให้ตัวที่จนไอ้ที่เฮียนให้ชะตักไม่นอนชั่วแล้วมาพอหัดชะคบมาอารมณ์ออกมาหันสวยแล้วดูอีไหนจนคล้ายแต่ข้าเองก็มองหันสวยด้วยในช่วงหันสวยแม่ลูกว่าเขามีอะกันสวยดูช่วงกำมังอันกบีต้นต้นนัวแล้วปากไอ้ชวนตีไทยกันในต่อเราก็เตียคันปัทยันเฮียนมินทันปุยอันนี้ตีเกี่ยมาจังกระพมหาทับอ่ะช่วงเขามีก็ไปเลยนะคะเกี่ยมาถัดจากนิ่งกระเสือเราปัทยันมินเขาไหวมินแหวนนะกังไลเทียนินจงใจนะพอเสียมังอันตอบปะชวนมังอันตอบหลบพ้นปะเทียนที่ขันเอาฟูเหตุจูแรงนี่ที่ขันตอบเป็นขาดแต่งอบอกว่าไหมเลยสกุล